Institute of Mathematical Foundations, Siddipet, an online and offline coaching center for Sainik and Navodaya entrance examinations. We also offers Maths and Science Foundations for class 2 to 6. Good morning, children. Welcome to Institute of Mathematical Foundations. We completed how many classes? How many intelligence classes? 59 intelligence classes we completed. Now we are at what? 59 intelligence class. This 59 intelligence class is related to odd man out. Odd man out. ఏంటి వాట్ ఈజ్ మీన్ బై దిస్ ఆడ్ మ్యాన్ అవుట్? ఆడ్ మ్యాన్ అవుట్ అంటే ఏంటి అని అంటే మనకు 4 ఆప్షన్స్ ఇస్తాడు. ఇందు లోపల 4 ఆప్షన్స్ ఇస్తాడు. ఇట్లా 1 2 3 4. ఈ 4 ఆప్షన్స్ ఇచ్చి ఈ 4 ఆప్షన్స్ లోపల ఈ 3 ఏమో ఒక రకానికి చెందినవై ఉంటాయి, ఒకటి మాత్రం డిఫరెంట్ ఉంటుంది. ఫర్ ఎగ్జాంపుల్, ఇక్కడ పెన్ ఫిగర్, ఇక్కడ పెన్సిల్ ఫిగర్, ఇక్కడ ఎరేజర్ ఫిగర్, ఇక్కడ టమాటో ఫిగర్ ఇచ్చినాడు అనుకోండి. టమాటో ఫిగర్ అని ఇచ్చినాడు. పెన్ను, పెన్సిల్, ఎరేజర్, టమాటో ఫిగర్ ఇచ్చినాడు. ఇప్పుడు ఇట్లా కనుక ఫిగర్ కనుక ఇట్లా కనుక ఇస్తే పెన్ను, పెన్సిల్, ఎరేజర్ అనేది ఇవి 3 కూడా చదువుకోవడానికి అవసరమైనవి. ఇది మాత్రం ఏంటిది? ఇది తినడానికి సంబంధించింది. కాబట్టి ఇది ఒకటి డిఫరెంట్. ఇది ఆడ్ మ్యాన్ అన్నట్టు, డిఫరెంట్ది అని అర్థం. సో ఇదేంటిది? డిఫరెంట్ది అని అర్థం. ఓకేనా? ఇప్పుడు మనకంటే డిఫరెంట్ దాన్ని మనము ఐడెంటిఫై చేయాలి. ఈ డిఫరెంట్ దానిలో ఐడెంటిఫై చేయడంలో జనరల్గా ఇచ్చేవి న్యాచురల్లీ రిలేటెడ్ ఫిగర్స్. న్యాచురల్గా రిలేటెడ్ ఉండే ఫిగర్స్ ఏమి ఇస్తాడంటే జనరల్గా ఫ్రూట్స్, వెజిటేబుల్స్, టాయ్స్, బొమ్మలు, టాయ్స్, అదేవిధంగా వెజల్స్. నెక్స్ట్ వన్ రైటింగ్ ఆర్టికల్స్ ఇవ్వడం జరుగుతుంది. నెక్స్ట్ వన్ క్లాత్స్ ఇస్తాడు, క్లాత్స్ ఇచ్చే అవకాశం ఉంటుంది. నెక్స్ట్ వన్ ట్రాన్స్పోర్ట్ వెహికల్స్ ఇచ్చే అవకాశం ఉంటుంది. అదేవిధంగా ఆక్వాటిక్ ఎనిమల్స్ ఇస్తాడు. ఆక్వాటిక్ ఎనిమల్స్. నెక్స్ట్ వన్ టెరెస్ట్రియల్ ఎనిమల్స్ ఇచ్చే అవకాశం ఉంటుంది. నెక్స్ట్ వన్ ఏరియల్ ఎనిమల్స్ ఇచ్చే అవకాశం ఉంటుంది. ఇది టెరెస్ట్రియల్ ఎనిమల్స్, ఏరియల్ ఎనిమల్స్. నెక్స్ట్ ఇంకా ల్యూమినస్ బాడీస్ అంటే ఏంటివి? మెరిసే బాడీస్, ల్యూమినస్ బాడీస్ ఇచ్చే అవకాశం ఉంటుంది. అదేవిధంగా పెట్రోల్ తోటి నడిచే వెహికల్స్ ఇచ్చే అవకాశం ఉంటుంది. అదేవిధంగా పెట్ ఎనిమల్స్, ఫ్లవర్స్, సిట్టింగ్ ఆర్టికల్స్, మీడియా, స్లీపింగ్ ఆర్టికల్స్, ఇట్లాంటివి చాలా రకాలుగా ఉంటాయి. కాబట్టి సో ఇవి అంటే ఏదైనా కూడా మెయిన్ కాన్సెప్ట్ ఏంటి అంటే 3 ఒక రకానికి చెందినవి ఉంటుంది, ఒకటి డిఫరెంట్కు చెందినదై ఉండడం జరుగుతుంది. అదేవిధంగా ఫిగర్స్ కేటగిరీ కింద ఇచ్చేటివి జనరల్గా స్ట్రేట్ లైన్స్ మీద మనకు ఎక్కువగా స్ట్రేట్ లైన్స్ తోటి ఫామ్ అయ్యే ఫిగర్స్ కొన్ని ఉంటాయి, కర్వ్డ్ లైన్స్ తోటి ఫామ్ అయ్యే ఫిగర్స్ కొన్ని ఉంటాయి. అప్పుడు మనము స్ట్రేట్ లైన్స్ ఫిగర్స్ ఉన్నప్పుడు అన్ని స్ట్రేట్ లైన్స్ ఉండి ఒకటి కర్వ్డ్ లైన్ ఉంటే అది కర్వ్డ్ లైన్ డిఫరెంట్, అన్ని కర్వ్డ్ లైన్ ఉండి ఒకటి స్ట్రేట్ లైన్ ఉంటే అది డిఫరెన్స్. అట్లే విధంగా క్లోజ్డ్ ఫిగర్స్ అండ్ ఓపెన్ ఫిగర్స్ ఇవ్వడం జరుగుతుంది. ఇక యాంగిల్స్ లోపల అక్యూట్ యాంగిల్స్, అదేవిధంగా మనకు ఇంకోటి అబ్ట్యూజ్ యాంగిల్ ఇచ్చే అవకాశం ఉంటుంది. నెక్స్ట్ పర్పెండిక్యులర్ యాంగిల్, ఇట్లా డిఫరెంట్గా యాంగిల్స్ ఇచ్చే అవకాశం ఉంటుంది. నెక్స్ట్ వన్ ఇన్నర్ ఫిగర్స్, అవుటర్ ఫిగర్స్ ఉంటాయి. ఇన్నర్ ఫిగర్స్, అవుటర్ ఫిగర్స్ సిమిలర్ రిలేషను ఉండేటివి కూడా ఉండడం జరుగుతుంది. నెక్స్ట్ వన్ ప్యారలల్ లైన్స్ తోటి ఫామ్ అయ్యే ఫిగర్స్ కూడా మనకు ఇవ్వడము జరుగుతూ ఉంటుంది. ఇవి కొన్ని ఇట్లా చాలా ఉంటవి. ఇవి కొన్ని ఈ విధంగా మనకు ఇవ్వడం జరుగుతుంది. ఇక కొన్ని వర్డ్స్ అండ్ నంబర్స్ కూడా ఇస్తాడు. దాని మీదకి సంబంధించినవి కూడా ఉంటాయి. వర్డ్స్ నంబర్స్కి సంబంధించిన వాటిలో జనరల్గా
ఓవెల్స్ తోటి స్టార్ట్ అయ్యేటివి, వేటితో స్టార్ట్ అయ్యేది ఓవెల్స్ తోటి స్టార్ట్ అయ్యేటివి ఉంటవి వర్డ్స్. అదేవిధంగా ఓవెల్స్ తర్వాత కాన్సోనెంట్స్ తోటి స్టార్ట్ అయ్యేటివి ఉంటవి. అదేవిధంగా ప్రైమ్ నెంబర్స్, నెక్స్ట్ వన్ కాంపోజిట్ నెంబర్స్, నెక్స్ట్ వన్ ఈవెన్ నెంబర్స్, నెక్స్ట్ వన్ ఆడ్ నెంబర్స్, నెక్స్ట్ వన్ స్క్వేర్ నెంబర్స్, నెక్స్ట్ వన్ క్యూబ్ నెంబర్స్. ఇవి ఇట్లాంటివి కూడా మనకి ఇచ్చే అవకాశం ఉంటుంది. కాకపోతే ఇక్కడ ఇట్లాంటి అనాలిసిస్కి సంబంధించింది అంతా కూడా వీ కంప్లీటెడ్. ఇది ఏ కాన్సెప్ట్ కింద కంప్లీట్ చేసాం మనము? వర్బల్లో కంప్లీట్ చేసాం. ఇప్పుడు నాన్ వర్బల్ అంతా బొమ్మలకు సంబంధించిన అంశాలు ఏవైతే ఉంటాయో బొమ్మలకు సంబంధించిన అంశాలనే మనము చదవాలి అని అనుకుంటున్నాం. ఓకేనా? సో ఇప్పుడు ఆడ్ మ్యాన్ అవుట్కి సంబంధించిన కాన్సెప్ట్స్ ఇవన్నీ కూడా ఒకసారి నోట్ చేసుకోండి. నోట్ చేసుకున్న తర్వాత నెక్స్ట్ మనం వీడియోని కంటిన్యూ చేద్దాం. నౌ లెట్ వి డూ సమ్ ప్రాబ్లమ్స్. ఆడ్ మ్యాన్ అవుట్కి సంబంధించినవి కొన్ని ప్రాబ్లమ్స్ మనము చేద్దాం. సో ఫస్ట్ ప్రాబ్లం చూడండి. ఒక ట్రయాంగిల్ ఉంది, డాట్ ఉంది. ఒకటి స్క్వేర్ ఉన్నది, డాట్ ఉంది. సర్కిల్ ఉన్నది, డాట్ ఉంది. పెంటాగాన్ ఉన్నది, డాట్ ఉంది. సో ఇందులోపల మరి ఏది డిఫరెంట్గా మనం తీసుకుందాము? ప్రతి దానిలో ఒక డాట్ ఉన్నది, ఒక మ్యాథమెటికల్ ఫిగర్ ఉన్నది. సో ఇందులో డిఫరెంట్గా దేన్ని మనం తీసుకోవాలి అని అంటే ఏది డిఫరెంట్గా ఉంది అని తీసుకోవాలి అనే ఆలోచిస్తే ఇవేమో ఈ ఫిగరు ఇవన్నీ లైన్స్ తోటి, స్ట్రేట్ లైన్స్ తోటి ఫామ్ అయినాయి. చూడండి ఫిగర్స్ అన్నీ కూడా ఎట్లా ఫామ్ అయినవి? స్ట్రేట్ లైన్స్ తోటి ఫామ్ అయినాయి. ఇది ఒక్కటి మాత్రము కర్వ్డ్ లైన్స్ తోటి ఫామ్ అయింది. ఇది ఒక్కటి మాత్రం కర్వ్డ్ లైన్ తోటి ఫామ్ అయింది కాబట్టి దిస్ ఈజ్ ద వాట్ డిఫరెంట్ వన్. అది ఆడ్ డిఫరెంట్ వన్. అదొకటి ఆడ్ మ్యాన్ లాగా మనము తీసుకోవడం జరుగుతుంది. నెక్స్ట్ చూడండి, సెకండ్ దానిలో ఏం జరిగిందో ఆలోచించండి. సెకండ్ దానిలో ఏం జరిగింది? ఇక్కడ ఈ ఫిగర్ చూడండి, ఒక స్టార్ మార్క్ ఉన్నది. ఇక్కడ ఒకటి ఏముంది? షేడెడ్ ఉంది. స్టార్ షేడెడ్ అంతా సేమ్. ఏం మారింది? ఈ ఎల్ షేప్ ఏదైతే ఇది ఉందో అది మారడం జరిగింది. సో ఎల్ షేప్ ఇది ఇట్లా వచ్చింది, నెక్స్ట్ ఇది పైకి వెళ్ళింది, నెక్స్ట్ ఇది ఇట్లా వచ్చింది, నెక్స్ట్ ఇది ఇట్లా వచ్చింది. అంటే ఇందులో ఇట్లా వచ్చింది, ఈ విధంగా మారింది అని అంటే ఇక్కడ ఏం డిఫరెన్స్ను మనం గమనిస్తున్నాము? ఇది ఈ విధంగా క్లాక్ వైజ్లో ఉన్నది. ఓకేనా? ఇది ఎట్లా ఉంది? పైకి ఉన్నది. ఇది యాంటీ క్లాక్ వైజ్లో ఉంది. ఇది ఎట్లా ఉంది? యాంటీ క్లాక్ వైజ్లో ఉంది ఇది. ఓకేనా? ఇది ఎట్లా ఉంది? ఇది ఈ విధంగా వచ్చి మళ్ళీ ఇది యారో ఈ డాట్ ఏదైతే ఉందో ఇది పైకి ఉంది కదా, ఇది ఈ విధంగా ఉంది కాబట్టి ఇది కూడా క్లాక్ వైజ్. ఇది ఇట్లా వచ్చింది కాబట్టి ఇది కూడా ఏంటిది? క్లాక్ వైజ్. ఇది ఇట్లా ఉంది కాబట్టి ఇది కూడా ఏంటి? క్లాక్ వైజ్. అంటే ఇవన్నీ కూడా క్లాక్ వైజ్లో ఉన్నవి. ఇది ఒక్కటి మాత్రం యాంటీ క్లాక్ వైజ్లో ఉన్నది. ఇవి మూడు క్లాక్ వైజ్లో ఉన్నవి. ఏ క్లాక్ వైజ్లో ఉంది, సి క్లాక్ వైజ్లో ఉంది, డి క్లాక్ వైజ్లో ఉంది. బి మాత్రం ఎట్లా ఉంది? యాంటీ క్లాక్ వైజ్లో ఉంది కాబట్టి దిస్ యాంటీ క్లాక్ వైజ్ దిస్ ఈజ్ ద వాట్? ఆడ్ మ్యాన్. ఇది ఒకటి ఆడ్ డిఫరెంట్గా ఉందని మనము గుర్తుపట్టగలగాలి. ఓకేనా? నెక్స్ట్ది గమనించండి. నెక్స్ట్ది ఏంటిదిరా? థర్డ్ ప్రాబ్లం గమనించండి. ఇందులో ఏముందో ఇక్కడ ఏమున్నాయి? టూ లైన్స్ తోటి ఉన్నది. టూ కర్వ్డ్ లైన్స్ తోటి ఉన్నది. ఇది ఇక్కడ సర్కిల్, టూ కర్వ్డ్ లైన్ సర్కిల్ అన్నీ కూడా హెక్సాగాన్సే. సో ఇప్పుడు చూడండి, మీరు గమనించండి. ఇది టూ కర్వ్డ్ లైన్స్ ఇన్నర్, దానికి ఆపోజిట్ సర్కిల్. టూ కర్వ్డ్ లైన్స్ ఇన్సైడ్ ఆపోజిట్ సర్కిల్. టూ కర్వ్డ్ లైన్స్ ఇన్సైడ్ ఆపోజిట్ సర్కిల్. ఇది టూ కర్వ్డ్ లైన్స్ ఉండి ఆపోజిట్లో ఉందా? ఇక్కడ నో ఆపోజిట్లో లేదు. ఆపోజిట్ రిలేషన్ ఇది ఫాలో కాలేదు. ఆపోజిట్ రిలేషన్ ఫాలో అయిందా? ఇది ఆపోజిట్ రిలేషన్ ఇది ఫాలో కాలేదు కాబట్టి ఇది ఒకటి డిఫరెంట్ కాబట్టి మన ఆడ్ మ్యాన్ ఏదవుతుంది? సి ఆప్షను ఆడ్ మ్యాన్ అవ్వడం జరుగుతుంది. ఈ విధంగా మనము గుర్తుపట్టగలగాలి. నెక్స్ట్ ఇక్కడ చూడండి, ఈ ఫిగర్ లోపల ఏమవుతుందో ఒక్కసారి ఆలోచించండి. ఇందులోపల ఈ ఫిగర్లో ఏమైంది మనకు? ఇక్కడ ఏంటివి? టూ యారో మార్క్స్ ఇచ్చినాడు, టూ డాట్స్, టూ స్మాల్ సర్కిల్స్, టూ యారో మార్క్, టూ స్మాల్ సర్కిల్స్, టూ యారో మార్క్స్, టూ స్మాల్ సర్కిల్స్. అన్నిటిలో టూ యారో మార్క్స్ ఆపోజిట్లో సర్కిల్స్, టూ యారో మార్క్స్ ఆపోజిట్లో సర్కిల్స్. మరి ఏది డిఫరెంట్గా ఉంది? డిఫరెంట్గా ఏముందనేది ఆలోచిస్తారా ఒకసారి? ఇక్కడ ఏది కానీ కూడా ఇది డయాగోనల్ బైసెక్ట్స్ అయినాయి, లేదా ఇవి బైసెక్ట్స్ అయినాయి. ఒకటి ఇంకొక దాన్ని సమాన భాగాలుగా విభజించింది. ఇక్కడ మళ్ళీ పర్పెండిక్యులర్గా ఉన్నది. ఎట్లా ఉంది? పర్పెండిక్యులర్గా ఉంది. ఇక్కడ పర్పెండిక్యులర్గా ఉంది. ఇక్కడ పర్పెండిక్యులర్గా ఉన్నాయా? లేవు. ఇవి రెండు పర్పెండిక్యులర్గా
లేవు, ఒకదానికొకటి పర్పెండిక్యులర్గా లేవు కాబట్టి దాన్ని మనము ఆప్షన్గా తీసుకోవాలి. దీన్ని మనం ఏం చేయాలి, ఆప్షన్గా మనము తీసుకోవడము జరుగుతుంది. ఎన్నోది, ఫోర్త్ దానిలో ఏది ఆప్షన్ అవుతుంది, డి ఆప్షన్ అవుతుంది. ఫోర్త్ దానిలో ఏది అవుతుంది, డి అవుతుంది. అన్నీ కూడా ఇందులోపల లైన్స్ అనేది రైట్ యాంగిల్ తోటి బైసెక్ట్ చేస్తే ఇక్కడ రైట్ యాంగిల్ లేదు. రైట్ యాంగిల్ అంటే 90 degrees యాంగిల్ తోటి కట్ కావడం లేదు. కాబట్టి మన ఆన్సర్ ఏదవుతుంది, ఫోర్త్ ఆప్షన్ అనేది మన ఆన్సర్ అవడము జరుగుతుంది. నెక్స్ట్ది ఇక్కడ చూడండి, ఇందులోపల మనకు ఎట్లా గుర్తుపడదాము, ఏ అనేది ఎట్లా తయారైంది, ఎఫ్ ఎట్లా తయారైంది, జెడ్ ఎట్లా తయారైంది, ఈ ఎట్లా తయారైంది అని మనం ఆలోచించాలి. ఏ చూడండి, ఏ ఎన్ని లైన్స్ తోటి ఫామ్ అయింది, 1 2 3 లైన్స్ తోటి ఫామ్ అయింది. ఎఫ్ ఎన్ని లైన్స్ తోటి ఫామ్ అయింది, 1 2 3. జెడ్ ఎన్ని లైన్స్ తోటి ఫామ్ అయింది, 1 2 3. ఈ ఎన్ని లైన్స్ తోటి ఫామ్ అయింది, 1 2 3 4 లైన్స్ తోటి ఫామ్ అయింది. అన్నేమో 3 స్ట్రేట్ లైన్స్ తోటి ఫామ్ అయితే, ఏబిసి అనేది 3 స్ట్రేట్ లైన్స్ తోటి ఫామ్ అయితే, డి అనేది 4 స్ట్రేట్ లైన్స్ తోటి ఫామ్ అయింది. కాబట్టి ఇది డిఫరెంట్గా ఉంది. కాబట్టి దిస్ విల్ బి ద అవర్ ఆప్షన్. అది మనకు ఆడ్ మ్యాన్గా మనము తీసుకోవాలి. నెక్స్ట్ది 6th వన్ చూడండి. 6th ప్రాబ్లం ఒకసారి చూడండి. సిక్స్త్ది ఎట్లా ఉందో చూడండి. మనకు 6th దానిలో కనుక మనం గమనించినట్టయితే ఏమైందో చూడండి. 6th దానిలో సర్కిల్స్ ఉన్నవి, ట్రయాంగిల్స్ ఉన్నవి, స్క్వేర్స్ ఉన్నవి. చూడండి, ఇక్కడ ఇట్లాంటి ఫిగర్ ఉన్నది, కోన్ లాంటిది. సర్కిల్ దానికి షాడో ఉన్నది, ట్రయాంగిల్ దానికి షాడో ఉన్నది, స్క్వేర్ దానికి షాడో ఉన్నది. ఈ ఫిగర్కి షాడో ఉన్నదా? ఈ ఫిగర్కి షాడో లేదు. చూడండి, షాడో ఉంటే ఇట్లా ఫామ్ కావాలి, ఇట్లా చూపెడతారు. ఫిగర్లో షాడో ఉందంటే ఈ విధంగా ఉందని మనకు చూపెట్టడం జరుగుతుంది. ఇందులో షాడో లేదు. షాడో ఉందా? నో షాడో అనేది లేదు. అన్నిట్లలో షాడో ఉంది. 3 ఆప్షన్స్ లోపల షాడో ఉంది, ఇందులోపల షాడో లేదు. కాబట్టి దిస్ విల్ బి ద వాట్ అవర్ ఆన్సర్. ఇదేంటిది, మన ఆన్సర్గా మనము తీసుకోవాలి. ఈ విధంగా మనము ఆన్సర్స్ని గుర్తుపట్టగలగాలి. నెక్స్ట్ 7th ప్రాబ్లం చూడండి. 7th ప్రాబ్లంలో ఏముందో చూడండి. ఇది ఒక యాంగిల్ ఫామ్ అయింది, 2 లైన్స్ ఉన్నాయి. ఇక్కడ కూడా ఒక యాంగిల్ ఫామ్ అయింది, 2 లైన్స్ ఉన్నాయి. ఇక్కడ కూడా ఒక యాంగిల్ ఫామ్ అయింది, 2 లైన్స్ ఉన్నాయి. ఇక్కడ కూడా ఒక యాంగిల్ ఫామ్ అయింది, 2 లైన్స్ ఉన్నాయి. సో ఇందులోపల ఏది మన ఆన్సర్ అవుతుంది ఒకసారి ఆలోచించండి. ఏది ఆన్సర్ అవుతుంది చూడండి. సో ఇందులోపల ఇది యారో, ఇది కొంచెం పెద్దగా ఉంది, కొంచెం చిన్నగా ఉంది, చిన్నగా ఉంది, పెద్దగా ఉంది, చిన్నగా ఉంది, పెద్దగా ఉంది. ఈ 2 యారోస్ మాత్రము ఒకటే లెంత్ లోపల ఉన్నాయి, అంటే సేమ్ సైజులో ఉండడము జరిగింది. ఇవి 3 ఎట్లా ఉన్నాయి యారోస్? ఒకటేమో పెద్దగా ఉంటే ఒకటి చిన్న యారో ఉంది, కానీ ఇక్కడ మాత్రం 2 సమానమైన యారోలు ఉన్నాయి. కాబట్టి ఇది మనకు ఏంటిది, మన ఆన్సర్. ఇక్కడ ఎట్లా ఉంది, ఓన్లీ వాట్ దిస్ ఫిగర్ హ్యాజ్, ఓన్లీ ఇది ఒక్క ఫిగర్ మాత్రమే ఎట్లా ఉంది. సో 2 యారోస్ ఆర్ ఈక్వల్. ఇక్కడ ఒక్క దగ్గర మాత్రమే 2 యారోస్ ఎట్లా ఉన్నవి, ఈక్వల్గా ఉన్నవి. మిగతా ప్లేస్లలో ఎట్లా ఉన్నవి, యారోస్ అన్ఈక్వల్గా ఉన్నాయి. కాబట్టి మనకు ఆడ్ మ్యాన్, డిఫరెంట్గా ఉన్నది ఏదవుతుంది, ఇది అవడము జరుగుతుంది. నెక్స్ట్ దీని గురించి ఆలోచించండి. ఈ ప్రాబ్లం గురించి చూడండి. ప్రాబ్లం నెంబర్ ఎంత, 8. ప్రాబ్లం నెంబర్ 8 లోపల ఏముందో చూడండి. మనకు ఒక ఏముంది, రెక్టాంగిల్ ఉన్నది, ట్రెపీజియం ఉన్నది, రాంబస్ ఉన్నది, స్క్వేర్ ఉన్నది. ఓకేనా? ఇక్కడ 1 2 3 ప్లస్లు ఉన్నవి. 1 2 3 4 5 6 డాట్స్ ఉన్నవి, లేదా 6 షేడెడ్ సర్కిల్స్ ఉన్నవి. 1 స్టార్ ఉంది, 2 సర్కిల్స్ ఉన్నవి. 1 2 3 4 ఏమున్నాయి మనకు డాట్స్ ఉన్నవి, లేదా 4 షేడెడ్ సర్కిల్స్ ఉంటే 2 ట్రయాంగిల్స్ బయట ఉన్నవి. 1 2 3 స్క్వేర్స్ లోపల ఉంటే 1 2 3 4 5 ఈజ్ ఈక్వల్స్ బయట ఉన్నాయి. ఇందులో ఏమైనా ఆలోచన తట్టిందా మీకు? ఏది ఆడ్ మ్యాన్గా ఉంది, ఏది ఎట్లా ఉంది అనేది ఏమైనా ఆలోచన వస్తుందా మీకు? ఒకసారి చూడండి, ఒకసారి అబ్జర్వ్ చేయండి. ఇక్కడ ఎన్ని ఉన్నవి, 3 ఉన్నవి ప్లస్లు. ఇవన్నీ ఉన్నవి చూడండి, 1 2 3 4 5 6 ఉన్నాయి. ఇదెంత ఉంది, 1 ఉంది. ఇక్కడ ఈ 2 ఉన్నాయి. ఇక్కడ 1 2 3 4, ఇక్కడ 2 ఉన్నాయి. అంటే ఇక్కడ 3 ఉంటే 6 డబుల్ అయినాయి, ఇక్కడ 1 ఉంటే 2 డబుల్ అయింది.
ఇక్కడ 4 ఉంటే ఇక్కడ 2 లేదా 2 ఉంటే 4 డబుల్ అయింది అంటే ఇన్సైడ్ అవుట్ సైడ్ దానిలో డబుల్ అయినాయి. ఇక్కడ చూడండి 1 2 3 ఫిగర్స్ ఉన్నాయి. ఇక్కడ 1 2 3 4 5 5 ఈజ్ ఈక్వల్ టు ఉన్నాయి. సో ఇన్సైడ్కి అవుట్ సైడ్కి డబుల్ ఉన్నాయా? ఇన్సైడ్లో 3 ఉంటే అవుట్ సైడ్లో 6 ఉండాలి, లేదా అవుట్ సైడ్లో 3 ఉంటే ఇన్సైడ్లో 6 ఉండాలి. అట్లా లేదు ఇక్కడ. ఇక్కడ చూడండి ఇక్కడ 2 ఉంటే 4 అయినాయి, అవుట్ సైడ్లో 2 ఉంటే ఇన్సైడ్లో 4 అయినాయి, అవుట్ సైడ్లో 2 ఉంటే ఇన్సైడ్లో 1 అయినాయి. అంటే ఈ నెంబర్కి ఈ నెంబర్ డబుల్ ఉంది, ఈ నెంబర్కి ఈ నెంబర్ డబుల్ ఉంది, ఈ నెంబర్కి ఈ నెంబర్ డబుల్ ఉంది, ఈ నెంబర్కి ఈ నెంబర్ డబుల్ ఉందా? డబుల్ లేదు. సో దట్స్ వై ఇక్కడ ఒక దగ్గర మాత్రమే డబుల్ లేదు కాబట్టి సో దట్స్ వై ఆడ్ మ్యాన్ డిఫరెంట్ ఏదవుతుంది, ఇది డిఫరెంట్ అవడము జరుగుతుంది. ఆ విధంగా మనము ఐడెంటిఫై చేయాలి. నెక్స్ట్ ఈ 9th దానికి రండి. 9th దాని లోపల ఏమవుతుంది? ఒకసారి 9th ఫిగర్ను చూసి వీడియోను పాజ్ చేసి మీరు ఆన్సర్ చేయండి. ఆన్సర్ చేసి మళ్ళీ నేను చెప్పిన దాన్ని మళ్ళీ అబ్జర్వ్ చేయండి. ఇక్కడ చూడండి, ఇది సర్కిల్ ఉన్నది, సర్కిల్ నుంచి యారో షాడో సైడ్ ఉన్నది, సర్కిల్ ఉన్నది, యారో షాడో సైడ్ ఉన్నది, సర్కిల్ ఉన్నది, యారో షాడో సైడ్ ఉన్నది. ఇక్కడ కూడా సర్కిల్ ఉన్నది, సర్కిల్ నుంచి ఎట్లా ఉంది? షాడో నుంచి సర్కిల్ వైపు ఉన్నది. ఇది ప్రతి దానిలో ప్రతి ఫిగర్ ఏమో సర్కిల్ నుంచి షాడో వైపుకున్నది, సర్కిల్ టు షాడో, సర్కిల్ టు షాడో వైపుకున్నది. యారో మార్క్ ఎటువైపు ఉన్నది? సర్కిల్ నుండి షాడో వైపుకున్నది, టువర్డ్స్ షాడో ఉన్నది. ఇక్కడ సర్కిల్ మాత్రం ఎటువైపు, యారో మార్క్ ఎటువైపు ఉంది? టువర్డ్స్ సర్కిల్ ఉన్నది. యారో మార్క్ ఎటు ఉంది? టువర్డ్స్ సర్కిల్ ఉన్నది. ఈ మూడింటిలో మాత్రం ఎట్లున్నవి? టువర్డ్స్ షాడో సైడ్ ఉన్నవి, టువర్డ్స్ షాడో సైడ్ ఉన్నవి. కాబట్టి దిస్ వన్ ఈజ్ వాట్? డిఫరెంట్. ఇది డిఫరెంట్ కాబట్టి దిస్ ఈజ్ ద ఆడ్ మ్యాన్. ఇది ఆడ్ మ్యాన్ అంటే డిఫరెంట్గా ఉన్నది, అది దాన్ని మనం ఐడెంటిఫై చేయాలి. ఓకేనా? నెక్స్ట్ ఇది 10th దాన్ని అబ్జర్వ్ చేయండి, 10th ప్రాబ్లమ్ని అబ్జర్వ్ చేయండి. సో 10th ఒకటి చూడండి, 10th ఎట్లా ఉంది ఆన్సర్ అనేది ఆలోచించండి. 10th ప్రాబ్లం. సో ఒక స్క్వేర్ అనుకోండి, స్క్వేర్లో హాఫ్ పోర్షన్, ఇది హెక్సాగాన్ హాఫ్ పోర్షన్, ఇది ట్రయాంగిల్, ఇది హాఫ్ పోర్షన్ ఉందా? హాఫ్ లేదు కదా, హాఫ్ లాగా లేదు, ఇది హాఫ్ లాగా ఉంది. ప్రతి దానికి షాడో ఉందా? దీనికి షాడో ఉంది, దీనికి షాడో ఉంది, దీనికి షాడో ఉంది, దీనికి షాడో ఉంది. ఓకేనా? ఇక ఎట్లా ఐడెంటిఫై చేద్దామనంటే ఇది కరెక్ట్గా హాఫ్ కట్ అయింది, ఇది కరెక్ట్గా హాఫ్ కట్ అయింది, ఇది హాఫ్ కట్ అయిందా? ఇది కరెక్ట్గా హాఫ్ లేదు, కరెక్ట్గా హాఫ్ ఉందా? ఇది హాఫ్ లేదు. హాఫ్ ఉంటే ఒక గిట్ల కట్ కావాలి, లేదా గిట్ల కట్ కావాలి, లేదా గిట్ల కట్ కావాలి. ఈ మధ్యలోకి వెళ్ళి డైగోనల్ నుంచి కట్ కావద్దు ఇట్లా. ఓకేనా? సో ఇక్కడ హాఫ్ కట్ అయిందా? ఇది హాఫ్ ఉంది. సో ఇక్కడ హాఫ్ కరెక్ట్గా కట్ అయిపోయింది అంటే ఈ డాట్ మనకు ఏమైంది? షేడ్ చేసినాడు, ఇక్కడ హాఫ్ షేడ్ చేసినాడు, ఇక్కడ హాఫ్ షేడ్ చేసినాడు. కానీ ఇక్కడ హాఫ్ అయిందా? హాఫ్ షేడ్ కాలేదు, హాఫ్ షేడ్ కాలేదు. కాబట్టి ఇది ఒకటి డిఫరెంట్. కాబట్టి డిఫరెంట్ దాన్ని మనం మన ఆన్సర్గా సెలెక్ట్ చేసుకోవాలి. ఓకేనా? రైట్. నెక్స్ట్ది ఈ ఫిగర్ చూడండి, 11th చూడండి. ఈ 11th దానిలో కనుక మనకు చూస్తే ఏ విధంగా ఉందో చూడండి. ఈ 2 లైన్స్ ఉన్నవి, దాన్ని ఇన్వర్ట్ అంటే రివర్స్, దాన్ని ఏం చేయాలి? ఇట్లా రివర్స్ చేస్తే ఇది ఫామ్ అయింది, 1 అయింది. ఇది ఏమైంది? 2 లైన్స్ ఉన్నవి, దాన్ని రివర్స్ చేస్తే ఇది ఫామ్ అవుతుంది, అలా 1. ఇదేముంది? 2 సర్కిల్స్, 2 కర్వ్డ్ లైన్స్ ఉన్నవి, దాన్ని రివర్స్ చేస్తే ఇది ఫామ్ అవుతుంది, సింగిల్. ఇది 2 ఇట్లాంటి లైన్స్ ఉన్నవి, దాన్ని రివర్స్ చేస్తే ఇది ఫామ్ అయితే సింగిల్. అంటే ప్రతి దానిలో టాప్ నుంచి బాటమ్ వచ్చే వరకల్లా ఏమైంది? 1 1గా మారింది, 1 1గా మారింది. అన్నీ కూడా ఇన్వర్టెడ్ అయినాయి, అంటే అన్నీ కూడా రివర్స్ అయినాయి. మరి ఎట్లా దేన్ని ఐడెంటిఫై చేద్దాము? ఆడ్ మ్యాన్ డిఫరెంట్ వన్ దేన్ని ఐడెంటిఫై చేద్దాము? మీరు అనండి, ఏదో అనుకోండి మీ మైండ్లో. సో ఇక్కడ చూడండి, ఇప్పుడు ఇందులోపల ఏమైంది? ఇవన్నీ కూడా స్ట్రేట్ లైన్స్ తోటి ఫామ్ అయినాయి. ఇది స్ట్రేట్ లైన్స్, ఇది స్ట్రేట్ లైన్స్, ఇది ఒక్కటి మాత్రం కర్వ్డ్ లైన్స్ తోటి ఫామ్ అయింది. ఇది ఒక్కటి మాత్రం దేనితో ఫామ్ అయింది? కర్వ్డ్ లైన్స్ తోటి ఫామ్ అవడం జరిగింది. కాబట్టి దిస్ ఈజ్ ద వాట్? ఆడ్ మ్యాన్. ఇది డిఫరెంట్ వన్గా మనము సెలెక్ట్ చేయడం జరుగుతుంది. ఓకేనా? నెక్స్ట్ ఇది 12th వన్ చూడండి. ఈ 12th వన్లో సర్కిల్ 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 సర్కిల్. ఇక్కడ ఎట్లా ఉంది? ఇది హాఫ్ పోర్షన్ కట్ అయింది, ఇక్కడ కూడా హాఫ్ కట్ అయింది, ఇక్కడ కూడా హాఫ్ కట్ అయింది, ఇక్కడ కూడా ఎట్లా కట్ అయింది? హాఫ్ కట్ అయిందా? చూడండి, కొంచెం డిఫరెంట్గా చూస్తే అంటే కొంచెం కీన్గా అబ్జర్వ్ చేస్తే ఇక్కడ కరెక్ట్గా హాఫ్ కట్ కాలేదు. 12th వన్లో డి ఆప్షన్లో కరెక్ట్గా హాఫ్గా కట్ అయిందా? కట్ కాలేదు. అవుటర్ ఫిగర్స్ ఇన్నర్ ఫిగర్స్ ఐడెంటికల్గా ఉండాలి. అవుటర్ ఫిగర్స్ ఇన్నర్ ఫిగర్స్ ఇక్కడ ఐడెంటికల్గా లేవు.
అవుటర్ ఫిగర్స్ ఇన్నర్ ఫిగర్స్ ఐడెంటికల్గా ఉండాలి. అంటే అవుట్ సైడ్ ఎట్లాంటి ఫిగర్స్ ఉన్నాయో ఇన్సైడ్ కూడా అట్లాంటి ఫిగర్సే ఉండాలి. ఇక్కడ ఒక్క దగ్గర మాత్రము డిఫరెంట్గా ఉన్నవి, ఇక్కడ ఒక్క దగ్గర డిఫరెంట్గా ఉన్నాయి కాబట్టి ఆన్సర్ విల్ బి వాట్, దీన్ని మనము సెలెక్ట్ చేసుకోవాలి. నెక్స్ట్ 13th ప్రాబ్లం చూడండి. 13th ప్రాబ్లం చూడండి ఎట్లా ఉన్నాయి. స్క్వేర్ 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 అన్ని స్క్వేర్సే ఉన్నాయి. 3 స్క్వేర్స్, ప్రతి దానిలో 3 స్క్వేర్స్ ఉన్నాయి. ఓకేనా, కనబడతలేదా? ఓకే. సో ఇప్పుడు ప్రతి దానిలో ఎన్ని ఉన్నవి? 3 స్క్వేర్స్ ఉన్నాయి. ఇందులో 3 1 1 2 1 2 3 1 2 3 1 2 3 1 2 3 అన్నిట్లలో 3 స్క్వేర్స్ ఉన్నాయి. మరి దేన్ని డిఫరెంట్ వన్గా సెలెక్ట్ చేద్దాము, దేన్ని ఆడ్ మ్యాన్గా సెలెక్ట్ చేస్తాము? ఒకసారి ఆలోచించండి. దేన్ని ఆడ్ మ్యాన్గా సెలెక్ట్ చేద్దామంటే ఇప్పుడు ఈ ఫస్ట్ దానికి థర్డ్ దానికి చూడండి. ఇది ఫస్ట్, ఇది సెకండ్, ఇది థర్డ్ది కదా. ఓకేనా, ఫస్ట్ సెకండ్ థర్డ్. ఫస్ట్ది థర్డ్ చూడండి, 2 ప్యారలల్ లైన్స్. ఫస్ట్ది థర్డ్ది ప్యారలల్ లైన్స్. ఫస్ట్ది థర్డ్ది నాట్ ప్యారలల్ లైన్స్, నాట్ ప్యారలల్ లైన్స్. ఫస్ట్ది థర్డ్ది ప్యారలల్ లైన్స్. అంటే ఫస్ట్ది థర్డ్ది ఎట్లా ఉన్నాయి? ప్యారలల్ లైన్స్ తోటి ఉంటే ఇక్కడ నాట్ ప్యారలల్, నాట్ ప్యారలల్, నాట్ ప్యారలల్. ఫస్ట్ అండ్ థర్డ్ ఆర్ నాట్ ప్యారలల్. మీ రిమైనింగ్ ఆల్ ఆర్ వాట్? మిగతా మూడింటిలో ఫస్ట్ థర్డ్ది ప్యారలల్గా ఉన్నవి, ఇందులో ఒక్కదానిలో మాత్రం ప్యారలల్గా లేవు. కాబట్టి ఇది మన ఆన్సర్ అవుతుంది. దిస్ ఈజ్ ద వాట్ అవర్ ఆన్సర్. ఓకేనా, అండర్స్టూడ్? ఓకే, రైట్. 13th ప్రాబ్లం ఇది. నెక్స్ట్ది 14th ప్రాబ్లం చూడండి. 14th ప్రాబ్లంలో 2 lines 1 arrow, 2 lines 1 arrow, 2 lines 1 arrow, 2 lines 1 arrow. అన్నిట్లలో 2 లైన్లు ఒక యారో ఉన్నది. మరి దేన్ని మనము డిఫరెంట్గా ఫైండ్ అవుట్ చేద్దామో చూడండి. ఈ 3 లైన్స్ ఎట్లా ఉన్నాయి? ఒకదానికొకటి ప్యారలల్గా ఉన్నాయి. ఇక్కడ 3 లైన్స్ కూడా ప్యారలల్గా ఉన్నాయి. ఇక్కడ 3 లైన్స్ ప్యారలల్గా ఉన్నాయి. 3 లైన్స్ ప్యారలల్గా ఉన్నాయి. కానీ వీటి ప్యారలల్కి డిఫరెన్స్ ఉంది చూడండి. ఇవి 3 ఎట్లా ఉన్నవి? హారిజాంటల్గా ఉన్నాయి. ఇది హారిజాంటల్, ఇది హారిజాంటల్, ఇది ఇక్కడ కూడా హారిజాంటల్. కానీ ఇది ఒక్క దానిలో మాత్రం వర్టికల్ ప్యారలల్ ఉన్నది. వర్టికల్గా ఉండి ప్యారలల్గా ఉన్నాయి ఒకదానికొకటి. ఈ మూడింటిలో మాత్రం ఎట్లా ఉన్నవి? హారిజాంటల్గా ఉన్నవి. హారిజాంటల్గా, ఇది హారిజాంటల్ అంటారు. ఇట్లా ఉంటే వర్టికల్ అంటారు. ఇట్లా ఉంటే హారిజాంటల్ అంటాము, ఇట్లా పైకి ఉంటే వర్టికల్ అంటాం. కాబట్టి ఇవి మూడింటిలో హారిజాంటల్ ప్యారలల్ రిలేషన్షిప్ ఉంటే ఇలా మాత్రము వర్టికల్ రిలేషన్షిప్ ఉన్నది, వర్టికల్. కాబట్టి ఇది మనకు ఆడ్ మ్యాన్. ఇది డిఫరెంట్ వన్గా మనము సెలెక్ట్ చేసుకోవాలి. నెక్స్ట్ ఈ ఫిగర్లను ఆలోచించండి. 15th దానిలో మీరు మంచిగా మైండ్ పెట్టి ప్రశాంతంగా ఆలోచించండి. ఏది మన ఆన్సర్ అవుద్దో చూడండి. సో ఇక్కడ సర్కిల్ లైన్, సర్కిల్ లైన్, సర్కిల్ సర్కిల్ లైన్, లైన్ సర్కిల్ లైన్ సర్కిల్, సర్కిల్ లైన్ సర్కిల్ లైన్ సర్కిల్ లైన్. సో ఎందులోనైనా డిఫరెంట్గా ఉందా చూడండి. ఎట్లా ఐడెంటిఫై చేద్దాము? ఇక్కడ 1 ఉన్నవి, ఇక్కడ 2 ఉన్నవి, ఇక్కడ 2 ఉన్నవి, ఇక్కడ 3 ఉన్నాయి. సో చూడండి ఎట్లా చేద్దామనేది. ఇక్కడ లైను సర్కిల్, లైన్ సర్కిల్, సర్కిల్ లైన్. ఇక్కడ లైన్ సర్కిల్, లైన్ సర్కిల్, సర్కిల్ లైన్, లైన్ సర్కిల్, లైన్ సర్కిల్, సర్కిల్ లైన్, సర్కిల్ లైన్, సర్కిల్ లైన్. ఏమైనా ఐడియా వచ్చిందా నేను రాయడాన్ని బట్టి? చూడండి, లైన్ తర్వాత సర్కిల్, ప్రతి దానిలో చూడండి లైన్ తర్వాత సర్కిల్ వస్తుంది, లైన్ తర్వాత సర్కిల్, లైన్ తర్వాత సర్కిల్, లైన్ తర్వాత సర్కిల్, లైన్ తర్వాత సర్కిల్, మళ్ళీ లైన్. అంటే ఒకదాని తర్వాత ఒకటి సీరియల్గా వస్తుంది. ఇక్కడ మాత్రం సర్కిల్ తర్వాత మళ్ళీ సర్కిల్ వచ్చింది, సర్కిల్ తర్వాత మళ్ళీ ఏమొచ్చింది? సర్కిల్ వచ్చింది, సర్కిల్ తర్వాత సర్కిల్ వచ్చింది. ఈ 3 ఆప్షన్స్లో ఏమున్నవి? ప్రతి దానిలో కూడా లైన్ తర్వాత సర్కిల్ వస్తుంది, సర్కిల్ తర్వాత లైన్ వస్తుంది. కానీ ఇక్కడ మాత్రం ఏమైంది? సర్కిల్ తర్వాత సర్కిల్ వచ్చింది. కాబట్టి ఇది డిఫరెంట్ వన్గా మనము సెలెక్ట్ చేయడం జరుగుతుంది. నెక్స్ట్ ఇది చేయండి, ఇది ఆలోచించండి, మీకు వచ్చేసిందా? చూడండి ఇక్కడ ఇది 3 లైన్స్, 4 లైన్స్, 6 లైన్స్, ఇది సర్కిల్. ఇవన్నీ కూడా లైన్స్ తోటి ఫామ్ అయిన ఫిగర్స్. ఇది లైన్, ఇవన్నీ కూడా లైన్స్ తోటి, ఇది లైన్స్ తోటి ఫామ్ అయింది, ఇది లైన్స్ తోటి ఫామ్ అయింది, ఇది లైన్. అంటే స్ట్రేట్ లైన్, స్ట్రేట్ లైన్, స్ట్రేట్ లైన్, స్ట్రేట్ లైన్ తోటి ఫామ్ అయింది. ఇది ఎట్లా ఫామ్ అయింది? కర్వ్డ్ లైన్, కర్వ్డ్ లైన్ తోటి ఫామ్ అయింది. కాబట్టి ఇది ఒకటి డిఫరెంట్ వన్గా సెలెక్ట్ చేయాలి. ఓకేనా? నెక్స్ట్
ఇది చూడండి, ఇవేమో కథలు పడ్డాయి చూడండి. ఇక్కడ ఎట్లా ఉన్నది డంబెల్స్ అనుకోండి. ఈ డంబెల్స్ ఎట్లా ఉన్నవి, రెండు డంబెల్స్ రెండు డంబెల్స్ రెండు డంబెల్స్ రెండు డంబెల్స్. ఇక్కడ ఏ రెండు డంబెల్స్ కూడా ఒకదానితో ఒకటి ఇంటర్సెక్ట్ కాలేదు. ఇంటర్సెక్ట్ అయినా ఎక్కడెక్కడన్నా ఎక్కడ కాలేదు. ఇంటర్సెక్ట్ అయింది ఇది ఒక దగ్గరనే కాబట్టి దీన్ని ఆడ్ మ్యాన్గా తీసుకోవాలి. ఇంటర్సెక్ట్ అయింది ఇది ఒక దగ్గరనే కదా, ఇంటర్సెక్ట్ అయింది. ఇవి మూడేమో డిఫరెంట్గా ఉన్నాయి, ఇంటర్సెక్ట్ కాలేదు. ఇక్కడ ఇంటర్సెక్ట్ అయింది కాబట్టి దీన్ని మనము ఆడ్ మ్యాన్గా తీసుకోవాలి. నెక్స్ట్ చూడండి, రెక్టాంగిల్ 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 రెక్టాంగిల్. రెక్టాంగిల్ నుంచి వన్ లైన్, ఇక టూ లైన్స్ అవుట్ సైడ్ వన్ లైన్, అవుట్ సైడ్ వన్ లైన్. ఇక్కడ అవుట్ సైడ్ వన్ లైన్, అవుట్ సైడ్ వన్ లైన్, అవుట్ సైడ్ వన్ లైన్. ఇక్కడ అవుట్ సైడ్ ఎన్ని లైన్లు ఉన్నాయి, టూ లైన్స్ ఉన్నాయి. అవుట్ సైడ్ ఎన్ని లైన్స్ ఉన్నవి, టూ లైన్స్ ఉన్నాయి. అవుట్ సైడ్ టూ లైన్స్ ఉన్నవి, రిమైనింగ్ వాటిలో అవుట్ సైడ్ వన్ లైనే ఉంది. కాబట్టి దిస్ వన్ ఈజ్ వాట్ ఆడ్ మ్యాన్గా మనము సెలెక్ట్ చేయాలి. మిగతా వాటిలో అవుట్ సైడ్ వన్ లైన్ ఉంటే దీనిలో మాత్రం అవుట్ సైడ్ టూ లైన్స్ ఉన్నాయి కాబట్టి దీన్ని మనము ఆడ్